생각대로 다 되는 건 아니지만 되는 놈이들 안 되는 놈이들 오늘부터 잘 될 겁니다. 나는요 되는 놈 당신도 되는 놈 우리는 생각보다 박수 소리가 조금 약한데 다시 한번 잘 될 겁니다. 감사합니다. 다시 한번 인사드리겠습니다. 꿀 떨어지는 목소리, 속이 뻥 뚫리는 소화제 보이스 양봉인의 딸 미스김입니다. 안녕하세요. 다들 잘 지내셨나요? 제가 또 양봉인의 딸인 건 다들 아시잖아요. 여기 모르시는 분들이 아마 없으실 텐데 다들 아시죠? 제가 이 자리에 이렇게 서 있으니까 제가 오디션에 딱 첫 회에 나갔을 때 벌 소비 하나를 딱 들고 꿀 떨어지는 목소리를 외쳤던 그날이 떠올라서 살짝 이제 울컥도 하는데 이렇게 잘 돼가지고 될 놈이 돼가지고 미스김이 이 자리에 섰는데 그게 다 우리 양봉인 우리 어머니, 아버지들 덕분이라고 생각합니다. 이 자리를 빌어서 너무 감사하다고 말씀드리겠습니다. 감사합니다. 정말 저희 양봉인 분들 아니셨으면 미스김이 이렇게 잘 되지 않았을 겁니다. 그리고 또 우리 회장님, 박근호 회장님께서 미스김을 너무 많이 응원해 주시고 또 많은 분들께서 미스김을 응원해 주셔가지고 이렇게 잘 되지 않았나 싶습니다. 너무 감사드리고 항상 겸손한 양봉인의 딸로서 열심히 하도록 하겠습니다. 제가 또 양봉인의 딸이긴 한데 아직 홍보대사가 되지는 않았거든요. 그래서 이 자리를 빌어서 어떻게 홍보대사를 도장을 쾅쾅쾅 찍고 가고 싶은데 어떻게 미스김을 홍보대사로 써주실 건가요? 미스김이 홍보대사가 되면 좋겠다는 분들만 소리 질러! 회장님 들으셨죠? 잘 부탁드리겠습니다. 네, 다음 곡은 미스김이 또 양봉인 축제, 여기 벌꿀 축제에 온다고 해가지고 신경 써서 용두산 엘레지를 한번 불러볼까 하는데 다 같이 즐겨주실 수 있나요? 그럼 용두산 엘레지 들려드리도록 하겠습니다. 감사합니다.
너무 박수를 많이 쳐주셔가지고 너무 감사드립니다. 아, 정말 양봉이네 딸로서 너무 영광스러운 자리가 아닌가 싶습니다. 또 저희 아버지께서도 해남 지부장이시거든요. 우리 아버지는 또 어디 계실까요? 손 한번 어디 우리 아버지 어디 계세요? 우리 아버지들이 너무 많이 계시네. 그렇죠. 저 여기 계신 모든 분들이 미스김의 아버지십니다. 오늘 또 미스김 팬카페에 너무 많은 분들께서 가입을 해주셨다고 들었어요. 맞죠? 미스김은요 항상 미스김 팬카페에 있으니까요. 우리 스김이는 뭐 할까 궁금하시고 보고 싶으시면 팬카페로 많이 와주시면 감사하겠습니다. 아시겠죠? 다음 곡은 이제 잔잔하게 이제 미스김이 노래를 잘하는 걸 이렇게 알려드렸으니까 이제 또 흥을 한번 띄워봐야 되지 않겠습니까? 그렇지요? 그래서 미스김 흥스김으로서 메들리 들려드리도록 하겠습니다. 다 같이 즐겨주세요. 자, 소머리로 박수! 차차차차! 속에서 나는 울었어 외로웠어 한참 울었어 사랑하고 싶었어 사랑받고 싶었어 이쪽 분들 박수! 뒷판에 있었어 차차차 나는 울었어 외로웠어 한참 울었어 사랑하고 싶었어 사랑받고 싶었어 이쪽 분들도 만났어 차 마시는 그런 사랑 아니야 전화로 얘기하는 그런 사랑 아니야 숨에 안겨가는 그런 사랑 아니야 가슴 터질 열망하는 사랑 때문에 목숨 거는 사랑 지지 못하면 참을 수 없고 보고 싶을 때 못 보면 눈물도 나는 바라산처럼 퍼져오는 그런 사람은 누굴까요? 미스김 최고입니다. 차차 뒷판에 있었어 나는 울었어 외로웠어 한참 울었어 사랑하고 싶었어 사랑받고 싶었어 찾아줘요 사랑의 이야기 담은 편지 양봉을 하는 미스김 찾아줘요 하늘이 밝은지 마음이 밝은지 즐거운 날도
해줘요. 안녕 안녕 내 사랑. 안녕 안녕 내 사랑. 안녕 안녕 내 사랑. 어머, 노래도 끝나기 전부터 앵콜을 하시면 어떡해요. 너무 감사하게. 누가 시키진 않으셨죠? 너무 감사합니다. 어떻게 미스 김이 노래를 잘하나요? TV보다 훨씬 잘하죠? TV보다 또 나은 것이 하나 있는데 더 크게 한번. 그럼요. 네, 너무 감사합니다. TV가 저는 저 카메라만 볼 때마다 손발이 덜덜덜덜 떨리는데 어쩜 얼굴이 그렇게 크게 나올 수가 있는가 모르겠어요. 그렇죠? 실제로 보면은 그렇게 크지는 않거든요. 저기 좀 배우신 분이 계시네. 작죠, 얼굴이. 그래서 미스 김이, 우리 양봉이네 딸 미스 김이 얼굴도 작고 노래도 잘하고 아주 애교가 철철철 넘치면서 못하는 것이 없더라라고 소문을 많이 내주시는 게 어떠신지 이렇게 간곡히 부탁을 드려보도록 하겠습니다. 아이, 감사합니다. 다들 약속하신 거예요? 이제 앞으로 길 가다가 미스 김 얼굴 큰데 라고 하는 순간 우리 양봉이 분들이 소문을 안 내주신 겁니다. 아시겠지요? 네, 다음 곡은 또 미스 김이 또 흥스 김이라고 했으니까 메들리를 한 곡만 부르고 갈 수는 없잖아요. 이번엔 다 같이 즐길 수 있는 트로트 메들리 준비했습니다. 다 같이 즐겨주세요. 그동안 너무 감사드리고 앞으로도 감사드리겠습니다. 렛츠고!